ఫ్రెండ్స్ ఇది మ్యూకోలైట్ 100 ml సిరప్ ఫ్రెండ్స్. సో దీంట్లో మనకు ఆంబ్రాక్సిల్ ఉంటుందన్నమాట. ఆంబ్రాక్సిల్ అనే డ్రగ్ ఉంటుంది. ఆంబ్రాక్సిల్ హైడ్రోక్లోరైడ్ అనే డ్రగ్ ఉంటుందన్నమాట. సో ఇది చిన్నపిల్లలు పెద్ద పిల్లలు ఎవరైనా వాడుతూ ఉంటారు. సో ఇదేంటంటే ఆంబ్రాక్సిల్ ఏం చేస్తుందంటే మ్యూకస్ని తీయడానికి బాగా ఉపయోగపడుతుంది అనమాట. మ్యూకస్ని అంటే మనకు జలుబు వచ్చినప్పుడు లోపల మొత్తం కఫం చేరుకుంటుంది కదా, ఆ కఫం క్లియర్ అవ్వడానికి ఇది ఈ సిరప్ అనేది చాలా బాగా ఉపయోగపడుతుంది అనమాట. సో ఆ కఫం ఉండడం వల్ల పిల్లల్లో దగ్గు వస్తుంటుంది, ఆయాసం కూడా వస్తుంటుంది కాబట్టి అది పోవడానికి ఈ సిరప్ వాడితే తగ్గిపోతుంది అనమాట. అది ఫ్రెండ్స్, ఫాలో చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ కూడా చేయండి.